ขายดอกมาฮอดเฮือนก็มีคนขนซอยหลาย สบายดีพี่น้อง สบายดีสุผู้สุคนจ้า สวัสดีจ้าค่ะ สบายดีจ้าค่ะ เอ้า เฮ้ย มาคนเดียวเนาะ เฮ้ย ลักนี่สีบัวน่ะเปลี่ยนแล้วบ่ บ่เฮ้ย สีหยังซะนี่นะ บ่ เขาเปลี่ยนคนน่ะนะ เปลี่ยนคู่ เออ เขาจดทะเบียนใหม่ นักแสดงใหม่บ่ รักแท้สีบัว อ่ะบ่ อ่ะ นางเอกเก่าตายแล้ว บ่ นางเอกเก่ายัง แต่ผัวนางตายแล้ว อย่ามึง อะไร โชว์อะไรอ่ะลูก หมวกกันน็อกใคร รักแท้สีบัวนะคะ วันนี้อมรามาในชุดสีบัวนะคะ สีชมพู เพราะคนกำลังมีความรัก เออ คนกำลังมีผัว บ่ ไปซื้อฮ้านไอ้แม่วอน งานบ้านเฮา นั่นแหละ คนขายต่อ เขาก็ไปส่งตามฮ้านส่งเด้ ไม่ มึงไปเอาอยู่โรงงาน เอารถมาตัวเด้อ บ่ ไปเอาอัน ไอ้นี่ ผู้ใด เก็บ เออ เดี๋ยวจะซื้อรถถีบไป เอาอยู่บ่รถถีบนะ เอาก็แล้วก็ถ่าย เฮ้ย มื้อแลงตำแตงสักกินนะ ตำแตงกับไข่ต้ม ตำกับผัวฉัน อ้าว ก็สิตำแตงกับผัว เสียผัวตำซอย หลุดปากเป็นผัวแล้วบ่ ยอมรับแล้วบ่ บ่ผิด บ่แม่นเมามื้อนั้นแหละไปกินกันบ่ บ่แม่นล่ะค่ะ ผัวรวมบ่ครับจ้ะเนาะ คนละปากว่าสิเอา ใส่ ผัวโหลมมันวะ พวกเธอมื้อแลง พวกเธอต้องเป่าฉิงสุกกับอีเฒ่านะ ไผสิได้กิน อ่ะบ่ กูสิสละสิทธิ์ห้องให้เด้อ กูมื้อแลงกูนอนทำท่า กูเป็นผู้ชาย พวกผู้ชายก็นอน กูผู้ชาย อ๋อ กูก็นอนเทิง เออ กูนอนรวม เอ้ย แผนดี อ้าว ผมฉันกูบ่ได้ เฮ้ย สู้เว้ย สี จังใดอีห่านี่มันบ่กินจักเทื่อ มันก็กินซะ เออ แพงไว้อยู่นั่นนะ อีนี่มันแหกกันมากตาหนักแค่กันไหน บ่ บ่แม่นครกใหญ่เด้ออันนั้นน่ะ จ้ะ แม่ ผักบุ้งขีแดงอีก แล้ว ยังไง เตี้ยเอาสิกินก็ เฮ้ย ตามถาม ถาม ของเฮาก็ซื้อมา เอาซื้อกันกินโลด ผักบุ้งนั่นไง ผักบุ้งต้นใหญ่ บอกว่าพี่ถาม หวาน โอ้ สมทุกอย่างนี่ ที่หวานๆ น่ะ ตาบ่คะหวาน ช่วงนี้มันกินข้าวบ่ได้กินข้าวง่ายเด้ คืออ้วนจ้ะ ฮะ คืออ้วนจ้ะ เขากินข้าวมื้อละสี่เทื่อคุณ มาให้อิจฉาฮอดเฮือนฮอดซาน โอ้ เดี๋ยวสู เห็นว่าแหละก็ได้ บ่ได้เห็นใจสีจักดี มีต้นเดียวน่ะ แล้วเบิ่งถูกกับกา มาแล้วก็หมวกตกค่ะ กลางทาง กูน่ะถ่าปี้ปี้อยู่ บ่เห็น แต่ว่ามันลักหาเก็บเงินเฮียกูน่ะบ่ บ่ บ่แม่นมันได้เก็บบ่ คันแม่นกูไปขึ้นขี่รถไว้น่ะ กูก็สิบ่ได้เฮียเงินน่ะ กลางทางเขาก็สิขี่ไวกว่าหั้น แล้วก็สิฮอดหม่องมีสัญญาณ บ่ อันนี้เขาส่งมาแต่ 18 นาทีปุ๊บ จน 23 นาทีค่ะ ทำไมเขาไม่เอามาคะ ยิงแขวค่ะ ได้ เงิน 3,000 บ่ติเฮ้ย ค่าน้ำมันรถนางมา 3,000 มา ป้า ความจริงที่ 3,000 อีหลีบ่ บ่แม่นปากมึงเด้ บัดสิเว้า บ่าวเป้ว่า เจ้าใช้อีหยังเจ็บๆ เจ้าคืออันหอมโหย ๆ แม่งกินได้ก็ว่าหอม ไปอยู่นำกันพุ่น เฮ้ย หอมโหยๆ เบอร์เก่าหอมโหย แม่เดี๋ยวนั้นมันกีตาร์เป็นอื้อๆ อยู่ไอ้ ก็กินมันจะเท่าเท่าๆ นี่กะ ก็เอาให้เรามาแบ่งเอาหนึ่งโลเดี๋ยวพอได้เงินซื้อขนมกิน แต่เขาก็ยังได้เงินซื้อขนม มีเมียแก่เจ้าสิบ่แคร์สายตาคน บ่แคร์ ว่าอะไรก็บ่แคร์นะ บ่ยอมแคร์ มันสิไปสิไปแคร์เนาะ คันว่าเงินมา เงินมากับผ้าหลุดรถแล้ว เงินก็บ่ได้มีหลาย บ่ มรดกก็บ่มี มีแต่หนี้แต่สินบ่ นางฝังไว้เป็นไหเป็นไหอยู่คือว่า โอ้ย เงินกี่ผัวห้าง ห้างกันบักหลายๆ ห้างกัน อ่ะ สรุปแล้วเป็นผัวรวมหรือบ่สู ค่ะ เอามาแลกน่ะสิปิดห้องให้ซะ นั่น ของกู บ่หวานนะ เค็มมืออำมาลาบ่ เขาเค็มกี่มือมันน่ะเฮ้ย ทางนี้มีการหวงเกิดขึ้นมาบ่ มึงอย่ามาใกล้กู เมื่อกี้พี่ว่ากูปากเหม็นอยู่ บ่มีผู้เอานะบัดนี้สู ว่าถิ่มมันจะเล่นมาหา จะมาฮอดดนแล้วสู โอ้ย ฮอดมาหันก็เดินมา เออ เรียกว่าประถาแต่ดน มันเว้ากันสิมาหนึ่งกูมาตั้งแต่บ่าย ห้าสิมาไปแจกไอติมกันจนค่ำ ไอติมบ่เบิดแล้วก็เที่ยวแจกอยู่ แจกเบิดอยู่ ถังหนึ่งเฮ้ยเนาะ จากบ้าน ไปแจกอยู่โรงเรียน มันไม่ปากอะไรกัน มาแจกที่บ้านนั้น ผัดหมูบ่ ผัดอำลา ผัดกะเพรา ผัดหมูใส่กะกุ้ง ได้ใส่คะน้าเนาะ เก็บเอาเดี๋ยวสิออกสวน ทางเฮ็ดไหม ถ้าอยากกินข้าวนะ เอาต้นนี้กันเลย ไปเฮ็ดได้ไหม กูอยากกินข้าว ไปไปไป มาหน้าตาอยู่ตัว ทางมาหั่นเด้ เถียงในปั๊มน้ำมันนั่น ไปเก็บ ดีใจนะคะ ฉันเห็นอันเธอสกรีนชื่อฉันเหรอ ฉันก็มีมาสมทบเหมือนกันพี่น้อง ของอำมาลา ของชื่อเธอครึ่งหนึ่ง ชื่อฉันครึ่งหนึ่ง ของอำมาลาเจ้าค่ะ อันนี้เป็นของอำมาลามาสนับสนุนโรงเรียนบ้านเจ๊พอราเจ้าค่ะ ลงหน่อยครับ รถลงหน่อยครับ อ้าว ผู้ใดมาหลักสิ ค่ะ มาฮอดกะใช้งานเลยนะคะ เพราะว่าอิจฉาค่ะ บ่ได้ให้อยู่ซื่อๆนะคะ เพราะอิจฉาตาร้อน อิจฉาคนมีความฮัก สกัดซอมสะระแหน่ อ้าว สกัด เห็นหมู่มีความฮัก สักก็อยากสะระแหน่แหละ ก็อยากเป็นผักกาดซอมแหละ พอสักกัดอิจฉา สักก็อยากมีฮัก สักบ่มีเนาะ ตัดแล้วหดน้ำมันสิแตกกิ่งเรื่อย ๆ แม่น ก็สิได้กินอีกรอบ แต่มันมีหลายหนาน ก็สิลกถิ่มคือกันนะ นี่ว่าสิเอาสลัดลง คะน้าใหม่ๆ สดๆ จากสวนนะคะ อย่าตัดมือตัวเองเด้อ บ่มีผ้าให้ห่อมือเจ้าได้ เป็นห่วงค่ะบ่ เป็นห่วงแล้วเนาะ จับมีดจับหยังก็ระวังแน่ บ่ เป็นห่วงเมียบ่ บ่ เมียสองคนสามคน อ๋อ ก็สิติ อ่ะ สรุปแล้วสิจดทะเบียนเป็นผัวร่วมติ อ้าว เธอคือสิมาใจกว้างแท้ พูดมา อ้าว เธอก็บ่ได้ฮู้ประวัติฉันบ่ สิใจกว้างใส่หมู่ใส่ผัวร่วมได้ แม่นอีหลีเด้อ ใจกว้างฉัน เออ เฉพาะประวัตินางจังว่า ผัวเอาเมียน้อยมานอนนำนางก็บ่ได้ว่า นางก็บ่ได้ถือ เจ้าอยากเป็น บ่ คันเจ้าบ่ให้เป็น ข้อยก็บ่เป็น สาธารณะข้อยก็บ่หลงกับไผ สิตัดคะน้า พวกไป คันเจ้าให้ข้อย พวกไอ้เด้อ เพิ่นเฮ็ดโรงทาน เพิ่นก็เลยไอ้นี่ ก็เลยเอาคะน้าไปให้เพิ่น เฮาก็สิผัดกิน โรงทานมักกะโรนีเด้อ มีอีหยังแน่เว้ย มีพวกเฮียเพิ่นซอยมักกะโรนี ของเฮาก็ข้าวกล้องนี่แหละ เฮ็ดหมูกระเทียมราดข้าวอะไร มื้อนั้นก็ตื่นแต่เดิกเลยหนูเอ้ย เออ ตื่นแต่เดิกแล้วเพิ่นสิแล้ว เพราะว่างานมันเริ่มแต่เช้าเด้ หลายอย่างหลายแนวเด้ ถือว่าเป็นงานใหญ่ เพิ่นก็ชาวบ้านชาวเมืองเพิ่นก็อยาก พ่อบ้านเพิ่นก็อยากจัดใหญ่เนี่ยนะ มันก็เห็นดีก็เฮา เพิ่นก็อยากเห็นความสามัคคีหั่นแหละ มันก็โอเคอยู่เฮ้ย เพราะว่า อย่างเมืองฉันก็บ่ได้มาตุ้มมาโฮมหั่นนะ เออ ฉันไป เชิญบ้านข้างๆ นะ เออ เอาบ้านข้างๆ เอาในเมืองเดียวกัน เพราะว่าช่วงนี้มันสิ่งแวดล้อมมันก็หลายอย่างหลายแนวหั่นนะ แม่น เขาบ่อยากมา ก็เลยเอาเฮือน เอาบ้านข้างๆ แหละ พอไปเชิญมาแล้ว แรกๆ ก็ว่าสิ นางอำมาลาก็สิเชิญอันนักกีฬาทางพุ้นมา บัดอาจารย์เขาบ่อนุญาต เพราะว่ามันเสี่ยงทางสิ่งแวดล้อม มันบ่อำนวยความสะดวก แม่น สิเก็บเบิดนานพี่น้องว่า เพราะว่าเอื้อยเพิ่นสิเฮ็ดโรงทานมักกะโรนีอะ เพิ่นอันนี้ เก็บไปให้เพิ่น มันปุ่มเลยขนาด เก็บไปดับกับอิจฉาไปดับราคา คู่รักนะคะ สุดๆ ได้กินกันยังคะ เออ กินกันยามใดก็ได้กินได้ เราบ่ให้นอนนำจักเทื่อ นอนนอกห้องตลอด อ้าว คือบ่ให้นอนนำ เพิ่นว่า เฉพาะจะไปหลักไห้เนาะ อำมาลาบ่ให้นอนนำบ่ ห้องตัวเอง นางพัดเล่นโต นางมักตำแตงกะซ่างนางเถาะ ให้นางตำแตงอยู่ในห้องนั่นแหละ เก็บเบิดรถเฮ้ย เก็บเบิดรถ เพราะว่าสิลกถิ่มอยู่ เพราะว่าสิเอาผักสลัดมาลง เพราะมันเหลืออีกหนานหนึ่งอยู่ หนานบักใหญ่ สองหนาน เหลืออีกสองหนานพู้น ผักคะน้านะ กินแต่ส้มผักเลยนะ แต่ยังบ่เคยกินคะน้า บ่ บ่เคย อ้าว อยู่ทางบ้านข้อยบ่เคยเห็นเขาเจ้าปลูกมันนี่จัก ก็ว่าแหละครับ บ่ค่อยกินผัด กินอันนี้เนาะเฮ้ยเนาะ เพิ่นว่ากินส้มๆ คือกินฮีชันนี่เพิ่นว่า กินแบบส้มผัก บ่แม่นกินแบบนี้ กินผักนะมันบ่ส้มดอก มันเกลียดส้ม กินอำมาลาบ่จัก จ้ะ อ่ะ ปกติไอ้คนมีความฮักตื่นเช้ามาคือหน้าสดใสบัดนี้คือบ่แต่งหน้าคะ เพิ่นบ่ได้อาบน้ำ อ้าว บ่ได้อาบน้ำหลายหมายเพิ่นนะ บ่ เพิ่นว่าสิมาอาบอยู่ที่ ตอนแรกก็สิมาอาบนำกันอยู่ที่แล้ว คงอย่ามันข้ามพวกนะล่ะ สอยจักมา อย่ามันค่ำ แล้วแจกไอติมแล้วก็แล่นมาเปลี่ยนเสื้อผ้านำก็บ่ทัน เออ งามพี่น้อง ผักคะน้าหนานหนึ่งหลายขนาด สิเอาไปให้เพิ่นไปเฮ็ดโรงทาน เพิ่นก็ซอยโรงทานเฮา เฮ้ย อันน้อยๆมันอ่อนเด้อเฮ้ยนี่เฮ้ย นี่ ปกติน่ะ ไปผัดเฮ้ยเนาะ เราปอกมันก็ผัดแซ่บ แม่น เบิดหนานจะผัดเงาเลย เกลี้ยงเลยค่ะ งามขนาด ฮะ จะลงหยังมาลง จะเอาผักสลัด สลัดเนาะ บ่แม่น เออ จะเอาผักขึ้นช่าย ผัก ขึ้นช่ายมาขยาย เออ สิก่อใหญ่ เธอบอกลงมาปลูกบ่เฮ้ย พี่วันมีบ่ ฉันเมื่อฉันก็สิมาจิบเมื่ออยู่ เออ เอามาปลูก เพราะฉันมักแกงจืดก็อร่อย กินหมูกระทะก็แซ่บ แม่มันใส่ มันต้องใส่เด้อผักอันนี้นะ แม่นแซ่บ ส่วนฝั่งนี้ก็เป็นกะหล่ำค่ะ ขาด โอ๊ย กะเพราก็มี กะเพราก็มีแต่ฉันมักกินผัดกะเพรา ฉันไปปลูกบุติกกะเพรา แล้วก็มะเขือเทศน้อยกับมะเขือเทศใหญ่ มะเขือเทศน้อยจะแบบว่าเฮากินจิ้มเกลือได้เลย แล้วก็ผักบุ้ง ของฉันบ่ได้เฮ็ดข้าง บ่ได้เฮ็ดหยัง มันเริ่มเน่าไอ้หมากมันน่ะ มันต้องเฮ็ดข้างนะ ให้หมากมันทุนดีแล้วมันเน่าได้ แม่นเขาว่ามันเน่า แม่น แม่นางเฮ็ดข้างเบิดละของนาง ต้นบักใหญ่ทางพุ้นเนาะ นี่หยัง โอ้ย บัดมันจะอย่าลืมเด้อ อันนี้ต้น แล้วก็สิลืม ขึ้นช่ายนี่ ผัวเมียเขาซิมกันแล้วพี่น้อง โอ้ย แล้วก็สิลบไว้แต่ ส่วนเพิ่นน่ะปลูกฮอดน่ะ เออ อีหยังแต่ว่า ต้นหยัง โออิชิบ่ เออ รู้จักอยู่เด้ล่ะ บ่ ปะปะปะ ก็สิไปเฮ็ดกินต่อพี่น้อง จ้า สิไปเฮ็ดกินเลยเด้อจ้าพี่น้องจ้า ฝากบรรยากาศไว้ส่ำนี้แหละจ้า สวัสดีจ้า มื้อนี้ก็ดีใจหมู่คู่มาเต็มเฮือน สวัสดีค่ะ